తిన్నావా? నువ్వని ఇది నీదని ఇది నిజమని అనుకున్నావా? నన్ను అర్థం చేసుకుంది ఏదని బదులేదని ఒక ప్రశ్నలా నిలుచున్నావా? కాలమే వెను తిరగనిది ఇవ్వదు నువ్వు అడిగినది. ఏ వేలో పట్టుకొని నేర్చేదే నడకంటే ఒంటరిగా నేర్చాడా ఎవడైనా? ఓ సాయం అందుకొని సాగేదే బ్రతుకంటే ఒంటరిగా బ్రతికాడా ఎవడైనా? పదుగురు మెచ్చిన ఈ ఆనందం నీ ఒక్కడిదైనా? నిన్ను గెలిపించిన జీవితంలో గెలవడం అంటే సంపాదించడమేనా? నువ్వని ఇది నీదని ఇది నిజమని అనుకున్నా